హలో ఎవ్రీబడి, ఈరోజు మళ్ళీ ఒక కొత్త వీడియోతో మేము ముందుకు వచ్చేసాను. ఈరోజు మన వీడియో వచ్చేసి ఇన్స్టాక్స్ కెమెరా గురించి. దిస్ ఇస్ ద మోడల్ ఇన్స్టాక్స్ మినీ 11 విచ్ హెస్ బీన్ రిలీజ్డ్ లాస్ట్ ఇయర్, దట్ ఈస్ 2020లో రిలీజ్ అయ్యింది. అండ్ ఈరోజు ఈ వీడియోలో దీని అన్బాక్సింగ్ అండ్ నా పర్సనల్ ఎక్స్పీరియన్స్ ఈ కెమెరా మీద నేను షేర్ చేసుకుందాం అనుకుంటున్నాను. అండ్ ఇది తెలియని వాళ్ళకి ఇది ఒక ఇన్స్టెంట్ కెమెరా అని చెప్పొచ్చండి. మనం ఏదైనా పిక్చర్ క్లిక్ చేస్తే ఇమీడియట్గా ఫోటో అనేది ప్రింట్ వస్తుంది. సో ఇంకెందుకు ఆలస్యం, దీని గురించి కంప్లీట్ డీటెయిల్స్ తెలుసుకుందాం. లెట్స్ గెట్ స్టార్టెడ్ విత్ ద వీడియో. సో ఇది నేను అమెజాన్ నుంచి ఆర్డర్ చేశానండి, ఇప్పుడే డెలివరీ అయింది. లెట్స్ ఓపెన్ అండ్ సీ అసలు ఏమేమి ఉన్నాయో దీని లోపల. అండ్ దీనికి సంబంధించిన డీటెయిల్స్ అండ్ దీని లింక్ నేను కింద డిస్క్రిప్షన్ బాక్స్లో పెడతాను. సో డూ చెక్ ఇట్ అవుట్ ఇఫ్ యూ గైజ్ ఆర్ ఇంట్రెస్టెడ్ ఇన్ టేకింగ్ దిస్. ఫస్ట్ అయితే ఓపెన్ చేసి చూద్దాము దీని లోపల ఏమేమి ఉన్నాయి అనేది. అండ్ ఇది ఒక గిఫ్ట్ బాక్స్ అండి. సో నేను అన్నీ సపరేట్గా తీసుకోవడం ఎందుకో, గిఫ్ట్ బాక్స్లో అన్నీ వస్తాయి కదా అన్నట్టు ఐ హ్యావ్ టు టేక్ దిస్. అండ్ సో దీంట్లోనే మనకు అన్నీ ఉన్నాయి. ఫస్ట్ వచ్చేసి వీ హ్యావ్ ఫ్యూ ఫోటో ఫ్రేమ్స్ అండి, 10 డిఫరెంట్ కలర్స్లోని మనకి పేపర్ ఫోటో ఫ్రేమ్స్ అనేవి ఉన్నాయి. అండ్ ఆల్సో క్లిప్స్ ఉన్నాయి సో దట్ వీ క్యాన్ హ్యాంగ్ ఇట్ ఓవర్ అ థ్రెడ్ అంటే ఏదో పెద్ద థ్రెడ్లా ఇవ్వలేదు, చిన్న పీస్ ఇచ్చిండు, బట్ దాట్స్ ఓకే, వీ కెన్ యూజ్ ఇట్ ఇఫ్ యూ వాంట్. అండ్ నెక్స్ట్ వీ హ్యావ్ అన్ ఆల్బమ్. ఈ ఆల్బమ్లో అప్రాక్సిమేట్లీ మనం 40 to 48 పిక్చర్స్ పెట్టుకోవచ్చు. నెక్స్ట్ వచ్చేసి వీ హ్యావ్ అ రీల్. ఈచ్ రీల్ హ్యావ్ 10 పిక్చర్స్ అండి. సో మనం 10 పిక్చర్స్ క్లిక్ చేయొచ్చు ఒక రీల్ తోటి. ఇప్పుడు కెమెరా ఓపెన్ చేసి చూద్దాము ఆ బాక్స్లో ఏమేమి ఉన్నాయో. ప్రతిదీ సీల్ ఓపెన్ చేయడం పెద్ద టాస్క్ అండి. నా ఫస్ట్ వచ్చేసి వీ హ్యావ్ వారంటీ కార్డ్, 1 year వారంటీ ఉంది దీనికి. అండ్ నెక్స్ట్ మనకి యూజర్ మాన్యువల్స్, కెమెరా అండ్ బటన్స్. తర్వాత వచ్చేసి వీ హ్యావ్ 2 బ్యాటరీస్. అండ్ ఇది మన సపోర్ట్ థ్రెడ్ అండి. సో కెమెరాకి మనము ఈ థ్రెడ్ పెట్టుకొని వీ కెన్ క్యాచ్ ఇట్. నౌ లెట్స్ ఓపెన్ ద కెమెరా అండ్ సీ. వావ్, ఈ కలర్ ఇస్ లైక్ క్రేజీ ఉంది కదా. లైక్ ఐ వాంటెడ్ దిస్ కలర్, నేను వెతికి తీసుకున్నాను. నా రీల్ ఎలా పెట్టాలో చూద్దాం. వెనకాల ఎలా ప్రెస్ చేస్తే ఇది ఓపెన్ అవుతుంది. సో దీని లోపల మనం రీల్ పెట్టాలి. సో లెట్స్ ఓపెన్ ద రీల్ నౌ. అండ్ రీల్ ఓపెన్ చేసినప్పుడు గుర్తుపెట్టుకోండి, చాలా డెలికేట్ అది. సో చాలా జాగ్రత్తగా ఓపెన్ చేయండి. అండ్ మనం సీజర్స్ యూజ్ చేసినప్పుడు, కట్ చేసినప్పుడు కొంచెం జాగ్రత్తగా కట్ చేసుకున్నాము, బికాస్ దాన్ని చిన్న ప్రెషర్ పడితే అది డ్యామేజ్ అయ్యే ఛాన్స్ ఉంది. అండ్ ఈచ్ రీల్ ఇస్ లైక్ $700. సో కొంచెం కేర్తో చేద్దాము. ఇప్పుడు ఏదైతే ఎల్లో లైన్ కనిపిస్తుందో మన కెమెరాలో కూడా అదే ఎల్లో లైన్ ఉంటుంది. సో దాన్ని మ్యాచ్ అయ్యేలా పెడితే మన రీల్ ఇన్సర్ట్ అయినట్టు. ఇప్పుడు బ్యాటరీ పెడదాము. మీలో ఎంతమందికి బ్యాటరీ పెట్టడంలో ఇష్యూ ఉందో నాకు తెలియదు, కానీ నాకైతే ప్లస్ అండ్ మైనస్ చూసుకొని పెట్టడం ఒక పెద్ద టాస్క్ అనుకుంటాను. నేను చూసుకొని పెట్టాలి. సో ఫైనలీ నేనైతే ఇప్పుడు బ్యాటరీస్ పెట్టేశాను. ఇప్పుడు కెమెరాకి సంబంధించిన డీటెయిల్స్ చూద్దాము. ఈ 2 లైన్స్ ఏవైతే ఉన్నాయో డాట్స్ లాగా, ఇవి మన ఫోకస్ లైట్ అండి. సో మన చుట్టూ ఉండే ఎన్విరాన్మెంట్ని బట్టి అది లైట్ అడ్జస్ట్ చేసుకొని ఫ్లాష్ అనేది యూజ్ అవుతుంది. ఇక్కడ నుంచి చూస్తాము. అండ్ దిస్ ఇస్ ద బటన్ వేర్ అది ప్రెస్ చేసినప్పుడు ఫొటోస్ క్లిక్ అవుతాయి. ఇది ఆన్ అండ్ ఆఫ్ అని చెప్పొచ్చు. అది ప్రెస్ చేయగానే లెన్స్ బయటకు వస్తుంది అండ్ ఇక్కడ లైట్ ఆన్ అవుతుంది. దట్ మీన్స్ మా కెమెరా ఆన్ అని. అండ్ ఇఫ్ యూ పుష్ ఇట్ బ్యాక్ ఇట్స్ ఆఫ్. ఇది వచ్చేసి సెల్ఫీ అండి. మనం సెల్ఫీ తీసుకోవడానికి అక్కడి నుంచి చూడొచ్చు. అండ్ ద ఇమేజ్ కమ్స్ అవుట్ ఫ్రమ్ దేర్. దిస్ ఇస్ ద బ్యాటరీ. అండ్ అది సపోర్ట్ థ్రెడ్ ఏదైతే మనం అనుకున్నామో అక్కడ పెట్టాలి. నేను మీకు చూపిస్తాను అది ఎలా పెడతామో కూడా. అండ్ బేసిక్లీ మనం వెనకాల నుంచి ఇక్కడ ఇమేజ్ చూసి క్లిక్ అనేది చేస్తాము పిక్చర్స్ని. ఇందాక మనం రీల్ పెట్టినప్పుడు ఉన్న ఎల్లో లైన్ అక్కడ కనిపిస్తూ ఉంటుంది. అండ్ మోస్ట్ ఇంపార్టెంట్ థింగ్, మనకి రీల్లో ఇంకా ఎన్ని పిక్చర్స్ తీసుకోవచ్చు అనే కౌంట్ అండి. సో ఫస్ట్ ఎస్ అని ఉంటుంది, దట్ ఈస్ మన బ్లాంక్ స్నాప్, ఇక్కడ నుంచి బయటకు వస్తుంది. అది అయిన తర్వాత నుంచి మనకి మిగతా ఇమేజెస్ కౌంట్ అనేది కనిపిస్తూ ఉంటుంది. సో దిస్ ఇస్ అబౌట్ ద కెమెరా. అండ్ ఇఫ్ యూ కెన్ సీ, నేను ఆ థ్రెడ్ అనేది పెట్టాను సో దట్ ఇట్ ఈస్ ఈజీ టు క్యాచ్ అనమాట మనం ఫోటో తీసుకున్నప్పుడు. ఇప్పుడైతే నేను ఆన్ చేసి ఫోటో క్లిక్ చేసి బ్లాంక్ స్నాప్ చూపిస్తాను. నేను కెమెరా ఆన్ చేశాను. అండ్ ఇఫ్ యూ కెన్ సీ మనకి ఎస్ ఉంది. సో దట్ ఇస్ ద బ్లాంక్ స్నాప్. ఇప్పుడు క్లిక్ చేద్దాము ఇమేజ్, అది ఎట్లా వస్తుందో మీరు చూడొచ్చు. సో యా, ఐమ్ క్లికింగ్ ఇట్. అండ్ ఇఫ్ యూ కెన్ సీ అట్లా ప్రింటర్లో నుంచి పేపర్ బయటకు వచ్చినట్టు ప్రింట్ వచ్చింది. అండ్ దిస్ ఇస్ ద బ్లాంక్ స్నాప్. ఈ తర్వాత నుంచి మన పిక్చర్స్ అనేవి కరెక్ట్ వస్తాయి. మీరు ఇప్పుడు స్క్రీన్ మీద చూస్తున్నట్టయితే ఈ కెమెరా యూజ్ చేసి నేను చాలా పిక్చర్స్ దిగడం జరిగింది. సో వాళ్ళు ఇచ్చిన 1 రీల్ కాకుండా నేను ఎక్స్ట్రా 10 రీల్స్ అనేది తీసుకున్నాను. సో దట్ ఎక్కువ పిక్చర్స్ క్లిక్ చేయొచ్చు అని. దాని డీటెయిల్స్ కూడా కింద డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేస్తా. సో మీరు కూడా తీసుకోవాలనుకుంటే డూ చెక్ ఇట్ అవుట్.
నెక్స్ట్ వచ్చేసి మనం ఇమేజ్ క్వాలిటీ గురించి మాట్లాడుకుందాము. సో ఇప్పటివరకు మీరు చూసిన ఇమేజెస్లో మీకు అర్థమై ఉంటుంది క్వాలిటీ ఏమీ అంత అప్ టు మార్క్ లేదు అని చెప్పేసి. దాట్స్ ట్రూ అండి. సో బేసిక్లీ ఇట్ డిపెండ్స్ ఆన్ ద లైటింగ్, మన సరౌండింగ్స్లో ఉన్నది. ఇండోర్లో తీస్తే ఒక క్వాలిటీ ఆఫ్ ఇమేజ్ వస్తుంది, అవుట్డోర్లో తీస్తుంటే ఒక క్వాలిటీ ఆఫ్ ఇమేజ్ వస్తుంది. బేసిక్లీ ఇండోర్లో తీస్తే మాత్రం ఆల్మోస్ట్ ఆల్ ద టైమ్ డార్కే వస్తున్నాయి ఇమేజెస్, అండ్ అవుట్డోర్లో తీస్తే అవుట్డోర్ లైటింగ్ని బట్టి ఇమేజ్ క్వాలిటీ అనేది డిఫర్ అవుతుంది. నెక్స్ట్ వచ్చేసి సెల్ఫీ ఫీచర్ అండి. నాకైతే పర్సనల్గా ఈ సెల్ఫీ అంత యూస్ఫుల్ అయితే ఏం అనిపించట్లేదు, బికాస్ క్లిక్ చేసినప్పుడు ఆటోమేటిక్గా ఫోటో షేక్ అవుతుంది అండ్ ఇమేజ్ కూడా షేక్ అయ్యి వస్తుంది. ఫస్ట్లోని నాకు తీయడం రావట్లేదు అని అనుకున్నాను, బట్ ఇట్స్ నాట్ లైక్ దాట్. అది పొజిషన్ పట్టుకోవడం అంతా చాలా చూసుకొని తీసుకోవాలి, ఎల్స్ ఫోటో అనేది అయితే సరిగ్గా రావట్లేదు. అండ్ సెల్ఫీలోని విజిబిలిటీ గురించి మాట్లాడుకుంటే ఎవరైతే ఇమేజ్ తీస్తున్నారో వాళ్ళు బాగా వస్తారు, వెనకాల ఉన్న వాళ్ళు కొంచెం బెటర్ వస్తారు. బట్ ఇఫ్ ఇట్స్ ఎ గ్రూప్ సెల్ఫీ ఎవరు అయితే రారు. సో సెల్ఫీ అనేది అంత యూస్ఫుల్ అయితే అనిపించలేదు. బ్యాక్ కెమెరా ఇస్ లైక్ ఒక మంచి లైటింగ్లో తీస్తే మాత్రం ఇమేజ్ బాగానే వస్తున్నాయి. సో ఇది అబౌట్ ద క్వాలిటీ ఆఫ్ ద కెమెరా అండి. అండ్ డూ ఐ సజెస్ట్ దిస్ అంటే మాత్రం ఇట్ కంప్లీట్లీ డిపెండ్స్ ఆన్ ద యూసేజ్. సో మీరు ఎప్పుడైనా ఏదైనా ట్రిప్స్కి వెళ్తున్నారు అనుకుంటే, ఇఫ్ యూ రియలీ వాంట్ టు క్లిక్ ఇమేజెస్ అండ్ గెట్ ఎ హార్డ్ కాపీ అనుకుంటే మాత్రం యూ కెన్ బై దిస్ కెమెరా. హార్డ్ కాపీస్ ఎప్పుడైనా మనకి మంచి మెమరీస్ ఇస్తాయి. సో ఇప్పుడు మీరు స్క్రీన్ మీద చూస్తున్నారంటే నేను ఒక ఫ్రేమ్ చేసి పెట్టుకున్నానండి ఇమేజెస్. ఆ డే గుర్తొస్తుంది అండ్ ఆ మెమరీస్ అన్నీ ట్రిగర్ అవుతూ ఉంటాయి. సో అందుకనే నాకు ఈ కెమెరా అంటే చాలా ఇష్టం. నెక్స్ట్ వచ్చేసి దిస్ ఇస్ ద బ్యాగ్ అండి. నేను కెమెరా కోసం అని తీసుకున్నాను. డిఫరెంట్ కైండ్స్ ఆఫ్ బ్యాగ్స్ ఉన్నాయి, బట్ నేను ఇది ఎందుకు ప్రిఫర్ చేశానంటే 2 డిఫరెంట్ బ్యాగ్స్ క్యారీ చేయకుండా, లైక్ వాలెట్ అండ్ కెమెరా కోసం ఒకటే బ్యాగ్లోని వాలెట్ అండ్ కెమెరా పెట్టుకోవచ్చు అని ఇది తీసుకోవడం జరిగింది. దీని డీటెయిల్స్ కూడా కింద డిస్క్రిప్షన్ బాక్స్లో లింక్ చేస్తాను. సో ఇంట్రెస్ట్ ఉంటే యూ కెన్ గో చెక్ ఇట్ అవుట్. సో ఫైనల్గా దీనికి ఓవరాల్ రేటింగ్ ఇవ్వాలి అని అనుకుంటే మాత్రం నేను 6 ఇస్తానండి. బికాజ్ మన ఇమేజ్ క్వాలిటీని కన్సిడరేషన్లో తీసుకుంటే మాత్రం ఇట్స్ నాట్ దాట్ వర్త్ ఇట్, బట్ హార్డ్ కాపీ వస్తుంది అనే ఒక పాజిటివ్ పాయింట్ ఉంది కాబట్టి ఐఎమ్ గివింగ్ ఇట్ 6. బట్ పర్సనల్గా అయితే నాకు ఈ కెమెరా అనేది చాలా ఇష్టం. ఐ హోప్ అందరికీ ఉండే డౌట్స్ అన్ని నేను ఈ వీడియోలో ఆన్సర్ చేయగలిగానని అనుకుంటున్నాను. స్టిల్ ఇంకా ఏమైనా డౌట్స్ ఉంటే ప్లీజ్ ఆస్క్ మీ ఇన్ ద కామెంట్ సెక్షన్ బిలో. And thank you for watching my video.